พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องเนาะ วันนี้ก็มาพ้อกับแอดภูมิพารวย Official เนาะ มื้อนี้แอดภูมิก็สิมาลงแนวทางให้พี่น้องเนาะ สำหรับหวยลาวเอ็กต้าเนาะพี่น้องเนาะ แล้วก็สิลงลาวเอ็กต้า แล้วก็ลาวทีวีให้พี่น้องเนาะพี่น้องเนาะ แล้วก็ลาวสตาร์นำเนาะพี่น้องเนาะ บ่าวภูมิสิมาลงแนวทางให้พี่น้องก็ให้หลายแนวทางเนาะครับเนาะ สำหรับลาวเอ็กต้าเนาะ งวดวันที่ 7 เด้อพี่น้อง 7 มีนาเนาะ 69 เนาะ สำหรับหวยลาวเอ็กต้าเด้อพี่น้องเด้อ ออกเวลา 8 โมงครึ่งเด้อพี่น้อง สำหรับลาวเอ็กต้าเนาะ บ่าวก็บ่ได้ลงให้หลาย เป็นเดือนหลายเดือนเลยเนาะพี่น้อง แต่ว่ามื้อนี้สิมาลงให้พี่น้องเนาะ แต่ว่าในบ้านเขียวบ่าวก็ลงคู่มื้อเนาะพี่น้อง สำหรับหวยลาวเอ็กต้าเนาะ ก็ลงให้คู่มื้อเนาะ สำหรับในบ้านเนาะพี่น้องเนาะ สำหรับลาวเอ็กต้าเนาะ งวดวันที่ 7 เด้อพี่น้อง สำหรับลาวเอ็กต้าเนาะ เด่นเด้อพี่น้อง ลาวเอ็กต้างวดวันที่ 7 เด้อพี่น้องเด้อ สำหรับตัวเด่น เด่นสามตัวมาหนึ่งตัวเนาะพี่น้องเนาะ 3 4 5 เด่น 3 4 5 เด้อพี่น้องเด้อ สำหรับลาวเอ็กต้าเนาะ เฮาก็มาจับคู่นำกันเลยพี่น้อง จับสามก่อนเนาะ 31 37 39 41 47 49 เนาะ งวดแรกของ สำหรับกลับมาให้แนวทางเนาะพี่น้อง สำหรับหวยลาวเอ็กต้าเด้อพี่น้อง สำหรับตัวเด่นเนาะ เด่น 4 กับ 5 เด้อพี่น้องเด้อ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวเอ็กต้าเด้อพี่น้องเด้อ งวดวันที่ 7 เนาะครับเนาะ สำหรับคลิปนี้เนาะ บ่าวกับแอดภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามแอดภูมิ Official ให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ